어..뻘이 다 드러났어요. 아..저것 좀 봐..뻘이 드러났어. 저기 가서 낙지도 나오고 그래요, 간혹이. 낙지나 조개 같은 거 줬어요, 저런데. 뻘이 보여요? 보여요? 찍히고 있어? 아주..뻘이 다 드러났네. 진짜 땅이다, 땅. 완전 땅 됐다. 여기는 물이 꽉 차서 여기로 개가 도로에 돌아다녔어요. 근데 지금은 바다 밑이 다 드러나니까 땅이 됐어. 저런데서 이제.. 왜 요새는 이렇게 도로변에 차들이 이렇게 주차를 많이 했지? 그러게. 아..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 